Bombastory Channel ပရိသတ်များ အားလုံးပဲ မင်္ဂလာပါ ခင်ဗျာ Bombastory Channel ကနေ ပရိသတ်တွေ အတွက် ဒီတစ်ခါ တင်ဆက်ပေးသွားမှာတော့ စာရေးသူမဟုရလွိုင်ကော်ရဲ့ လာမင်းတဲက လူလို့အမည်ရတဲ့ စိတ်ဝင်စားဖွယ် ဇလန်းလေးရဲ့ အပိုင်းလေးကို တင်ဆက်ပေးသွားမှာပဲ ဖြစ်ပါတယ် ခင်ဗျာ ကျွန်တော်ကတော့ တင်ဆက်သူ ကိုစောပဲ ဖြစ်ပါတယ် မန်းရေ လက်ဆောင်ပစ္စည်း တကယ် ဝယ်ရလား ဆိုတာကတော့ စစ်စစ်ဖို့လိုတယ်ကွ ဒီကောင်မလေး မုံဖို့ အတုံးကျန်းလို့ ตุตละซาหมုံบ่เป็ดหยังดีโลเว้ตังเงินจิ้นมวยนี่ฤยยอกๆลาตะเตมวยนี่ลักษณะเวบ่กฤษฤยปอๆลาตะเตกว่าเอ้อตะเก๋เว้ตังเงินจิ้นสิยอกเยลาตุบ่ายแท้เว้ผิดบ่ลาสร้าฉะแก่ลุบ่ตองไปละเยเนาะเอ้หลูอังแกปิ๊ดบอกรอตุตะแช่เย็นเนมาเปียงจินเลยแก่ชิงกันหนีพี่รอนอกแฟก้องแก่จิกาปะสันเป็ดหยังนอกโดสิมาตองเลยชี้บ่เมเอ้หลูลุกขึ้นเนี่ยมะคันจินอ๋อนอกไล่ไม่เอาก็ လက်တောက်လာမဲ့မျက်ဝန်းလေးတွေကိုမြင်ခြင်းလို့ပါဘော်ဒီကိုအောက်မှာရက်လျက်ရီမော်ပြောလိုက်ပါတဲ့အန်ကယ်ပြည့်ရဲ့စကားကလေအမှန်ပဲဆိုတာကိုတော့သူကြုံပါတယ်လေခလေးလေးလိုကြည်စင်နေတဲ့မျက်နှာလေးနဲ့ဒီကောင်မလေးဟာမုံဘုတ်ပြက်လို့ရှိရင်ရတဲ့နေ့ကိုကုတ်ကက်ကြံဖမ်းမဲ့ရုပ်အချိုးလေးမဟုတ်ပါလားအခုမှပဲငွေတိုးချစားရတယ်တိုးတော့တယ်အမျက်ကြီးစားခေါင်းပုံဖြတ်သမားဆိုရင်မုံကဝေးဝေး
ကျေးပြောင်းရင်းနဲ့ကားကိုမောင်းထွက်ခဲ့ပါလေကျေတူတူမျက်နှာလေးနဲ့တခုခုကိုပြန်စွာပြီးကားကိုပါသွားမှန်းသိလိုက်တဲ့လူကြီးတွေကတော့ပေါ်တီကိုအောက်မှာပြုံးကြီးကြံခဲ့ကြသည်ပါပဲမုံပေမှာလိုက်လာတဲ့ကြောကြောကတော့မင်းညာကငှားဖက်တဲ့ရုပ်ပြကာတုံဖက်လက်စားကိုတဲကြီးမဲကြီးဖက်လျက်ပါလာစေကြော့စွာမုံပါရဲစွာရဲစွာတိရအောင်အဖွားထည့်ပေးလိုက်တဲ့လူယုံတော်စွာကိုတည်တည်ကြီးနဲ့ မုံတစ်ချက်ပြန်စွာမိလိုက်သည်ပါပဲဒါပေမဲ့ကာတုံးစောကက်နေတဲ့ကြောကြောကတော့တေချာချလိုက်ပုံမရဘိုးဂျိုစေးရောက်တဲ့အချိန်မန်တခွန်းမှစကားမပြောမုံကလည်းမပြောကြောကြောကလည်းရုပ်ပြကာတုံးကစားလုံးပေါင်းရေးဖတ်နေတာမို့ခေါင်းပင်မပေါ်ကာလီထဲမှာတိတ်ဆိတ်ခြင်းသာမိမှုတယ်မိကြောနင်ကာတုံးဖတ်မှာလားဒါမှမဟုတ်မုံနောက်ကိုလိုက်မှာလားလမ်းတစ်လျှောက်လုံးကာတုံးပဲဖတ်နေတဲ့ကြောကိုစိတ်လည်းမရှိပုံန
Tazo, Mijo Gatum Pame. Dinin Yanip, I am Mamma Mamu yet. Mijo Ga Sapa Nida. Ilo, Salam Bang Payu Jarago, Chantalie Sapa Nidago, Jibore Mijo Gango, Dakuneta, Picolation Dibabe. Mongo Mirago, a holo Pinere Mijogo, Doda Pipine Dibima, the Dialie Mango Tido. Now the Longo, the boy Jalalo, Jumi Dalia Tiniago Mene. Tibuwa. Jang the Lulu. လောင်ချစ်ချစ်တလို့နဲ့တိတ်မုံမကောင်းတာပဲမုံကတွေးဖြစ်လျက်ကားဘွားအနေတယောက်တည်းစောင့်စင်းနေမိကျော်ဆိုတာထုံအားအနေတခါတခါခောက်ပြချင်းဖို့ကောင်းတဲ့ဦးလေးလေးလေးအခုပဲကြည့်ကားတွန်းဖက်ခွင့်ပါမေးချပေးထားလိုက်တယ်လို့ပြောနေတဲ့ကောင်မလေးမုံတယောက်တည်းလက်ဆောင်တော့ဝယ်ဖို့ထွက်တော့မယ်ဆိုတာမန်ကလည်းကြိတ်မိတယ်ဒါပေမဲ့ကားထဲမှာကက်ဆက်ဖွင့်ပြီးခက်အေးပဲတေးသွားကိုလေချုံလိုက်လျက်ကြံခဲ
ซันเวลีดีกูเพจูปิบิลีเน่มิมิลีซีนองทาบาร์เน่มงบงซันลาลาลีกูตัวลานีเร่กาวลีรุยงงงงงงจีจีเนจาร่ากูแลมียาจินไข่มาแล้วก็การะกากูเพื่อมีบิดาพเจลีเอเชนเนปะกากาบิงกูช้ามีบิดาพเจเนบีตัวยอพายอเอ็งเก็บยอกันเน่เทบิไลดาจีดามุจูเร่กาวมาลีกูเจ้าเทลุบิไลลุมพิบบ่าวลีเชลันเจจีเน่ตุยเล่ตุย นักการีตัวตัวไล่เข้ามามองกูมีตัวยาดีบ้าไปมาเช่นชาวนาเรตุกูมองเดนี่เรียนยานาลีเน่มองจิตดีกูกะชุดชุดตาจีจีเจเนมิชิเชียนลูโลเน่กาวมาลีกูสี่เลี้ยบเจเชนจีเลี้ยบจีมียาบยาบาเล่จะเก็บไว้มาบ้ามุนีเลสัมโมเอเบสักกูบูจีเบอเจงาชวยองสักกูเน่ทบิลูเบมุนีเชียมองกูเซนเซมาเบียสักเข้ามาเล่มองตั้งเงี้ยเจอมองว่าเลสัมโมบีเบนิเมียมันนี่ลูละ ที่มาแต่ช้าเช่นนั้นเลยบีมันไม่จ้องจ้องไหมป้าป้าไม่ได้มาหรอกแล้วสามวันไปเป็นมันเหนื่อยมากจะเก็บคลิปรูปมาแล้วรูปจุ๊บไปเลยนักขันรีบชักแน่ชักแน่ป่วยไปเช่นยังล้มซ้อนดีกว่านี่เลยกำมาลีกูแล้วไม่เอาใจอพอลูกบุตรเทไปเลยเดี๋ยวมีโจ้เลยสวาบิชังเกเรสังเชื่อบุตรตาวอย่าไล่หลาเลยกูเลยสวาเลย
เมื่อเช้าว่าก็จะดูยิบชิคเก็บบุหรี่เท่านี้น้องดีก้าวเนี่ยไปเลยจะดูยิบเดี๋ยวไปเรียนวันจันทร์เดี๋ยวเจอกันละเข้าใจอธิจ่าไหมเนี่ยเอาตาสกามยาเย็นเนี่ยไปชาวลาจ้าใครมาเนี่ยนาฬิกาเจนเลยแค่สิบเจ็ดชั่วโมงมองสันสันด้วยงูเว้ยเนี่ยจีอาร์วันนี้จะใส่เสื้อไหมตัวเราเดี๋ยวตาเราจะลุลุทวันนี้เลยมองกูเล็กเล็กไปวิดีโอแค่ยี่นาฬิกาเจนใส่ด้วยงูวันนี้ดีบ้าไหม มองเวเน่ว่าผมพิวยาวเลี้ยงจีเนียคุณรู้จักเราเลยคลิปว่าเวลาเราทริปชิบจานเองผมพิวยาวเลี้ยงกูปุ่นแต่จีเนียเนี่ยมีวันเลี้ยงดีกว่าเวลาที่นุ่นยันเนี่ยบ้าเลยเอเจ้าเลี้ยงกูมองดูรถเช็คบงแต่บ่จานเนี่ยบงเลยยาเลยจะขาดเสกุบุจีเดม้าว่าวันยกูเท่ากันสุยังกวาดลีดีปาร์เร่จุดด่าเสกุเน่ใช่มาเบ็ดทุกเบสเลยเนี่ยมองว่างูชีวิตวันเก็บดีแน่มาเจ้าเนี่ยแล้วเหรอเยอะจีเนียตัวกูมีนานี่ เนี่ยนาฬิกาตัวดีบ้าไหมซูซูกามีอะไรนุ่นยันเนี่ยจีรีเรียมชีรบยังแล้วเจ้าสุชาเนี่ยเนี่ยนาวันเลยดีกว่าเลยอายุจะเล่เล่ปีนี้ดีบ้าไปเลยกาบอยากโดกาดอนสาวพับบีบีโมลูดวาลูดารีโกโอบาลาจิไลดีบาลาจิไลเนี่ยเงยบีโอเล่มเล่นอะไรเนี่ยเจ้าเจ้ากูการเนี่ยมันเล่นมันก็มากระไรกะมองมีอะไรเฮ้ยป้าจีนี่อะไรจะกล้าพูดเลยที่มาเดี๋ยวเราจีจะทูจีไปแล้วมันมีอยู่ละ เป็นอะไรบุตรกับข้าพเจ้ามาเลยเพื่อนบีมองออร์มากำลังกันอะไรการกับข้าพเจ้าไปหนามูอุลเล่เจ้าเจ้ากูแสดงใจมองว่าการเอาข้างกูไว้มาเลยเอียสังกูอุติมองไงมาเจ้าเจ้ากะอาชอบลิซ่าเลยนะมามูไอเดียวเปล่าไปไหมพามาเปล่ามาเปล่าเนี่ยนาฬิกาเนี่ยเบี้ยกูกำลังเลยแล้วเป็นยังไงกูไปจีลาลามูสักเล็บบุบิโอเจ้าเจ้าหนึ่งจ้าตัวยาดีมาไหมคลีเจนเจ้สิ่งก่อนหนึ่งจ้าเดี๋ยว มีมงกุฎเทพชนิดเดียวเนี่ยน้าจีมันงานนี้จะเชิดเชิดตัวจีมีอาบารีอาชิวเซนอายุกันเลี้ยบลาลูเล่น่าเลี้ยงจริงเลยอาสาเย็นสามเมื่อสุบีอาคุเป็นอะไรพี่อาเล่ไอ้ที่เป็นไม่ได้ลงอยู่งานซื้อเหมือนสาวสุราเนี่ยตีเป็นเนาะเนี่ยมวยเนี่ยเชื่อมูสิฉันต้องไล่บุเรสุราจูบย้อนท้าไปเองานเราไม่มาไม่เข้าบุเจเนมาเก่าเนี่ยเอียงาทรมาสุดท้ายงานพี่เนี่ยจ้าเลยโกลเด้นเรสโตรังก์ตัวบีโร่ซาจามิกิซ่า สกาวรีสิ่งนี้พิเศษในใจงาป้าบอกจังไหมสิ่งนี้พี่จังตัวยาเลยพี่มันรู้หรือเปล่าเฮ้ยไม่จริงหรือเปล่าหลังจากเย่เชื่อชมมอเลดังกันเลยป้าบอกในตอนนี้เลยเอียร์จังมามองไม่เสียไปเลยป้าบอกในหลังจากกูตัวนั้นไม่ได้กวาดตีกี้อาบีบีตัวจ้ารอมองาจะวันเว้ากูรู้แค่ที่นี่มีสัตว์ทะเลพี่ป้าบอกรู้ว่ารู้จะเก็บมันในบงเน่จะอยู่ที่เดิมเซ็นเซนจ้ารามู ตัวเจ็บปีรอบเจ้าเนี่ยมียาดีบ้าไหมฮ่าฮ่าจีกามาลีงานเนี่ยยามาที่ป้าบอกเราอุ้งสูหาคะแนนเพี้ยมากามาวีเลือกคะแนนตัวเพี้ยเลยข้าคะแนนเพี้ยนี่มียาดีมาเลยใส่ดวงอาบ้าไหมแต่แล้วก็จีก็จะมียาบีอาพ่ออาซาชิระกามาลีมิวใส่มันกูบ้าไอ้ลูกใส่ดวงงานนี่พี่เจ้าข้าก็ยินไล่มียาเรียบเช่ตัวอาเมียจีจีเจเจงาโก้มาชิบูสระตีเลี้ยงเพี้ยนี่เด งาดูเบลุงอาเชื่อสุกับบุลุเลยไอ้ลูกเสด็จจีเจนเองงานนี้อันยังก็แค่เนี่ยใจด้วยเนี่ยมียาไปไหมป้าบอกเปล่าเลยเจ้ากลับบ้านก็เชื่อสุรเนียกูอุติมองเนียเรียบเช่ไม่มียามาทาร์เลยตัวลุยาไล่บุษบีร์งาสามวยอังมามลาที่เล่าบ้าไอ้อาทิตย์จันทร์ตัวมีมาบ้าไอ้ราลุยบีร์บ้ามันไม่บ้าเหรอไม่จริงไม่บ้าบัดดูว่าจานี่ลุเลยป้าบอกชอบแต่เนี่ย มองยังกว่าใจเบี้ยวได้ฮะเสียงก็เลื่อนเองนี่ลูกสาวจีเห็นบ่บ่มาเมาท่าบีเนี่ยสิไม่ทราบจะนุ่ยได้จีเบ้เส้นจีแก้มจ้าเองไอ้นี่เรียกจริงกูอาจจะเป็นบุคคลบ้าลูเป็นเสียมาลีของอาจูบีรอแต่ถึงเป็นชายชนะบ้าเฮ้ยมีหลายอย่างเนาะเสียจ้าตัวบีเอาเทนุ่ยพี่จีนี่บ้าไหมจูบีรอบ้าฮะไม่มีมั้งนี่กูจ้ามาเจ้าหนี้ได้ฮะเฮ้ยตัวเสียแต่หนี้บีอ่ะ คดูยีดันเลยหลังจากเหตุการณ์สมาชิกอุลเลมยานีงาอุ้มยาเจ้าอยู่มันนี่ละมั้งดิวน้ำมาบาร์จ้าเนี่ยไหมจะให้จะคิดคิดเนี่ยอันนี้ข้าใส่เนี่ยยานาจีอันเดลลารีเนี่ยนายอดีวานีเนี่ยก้าวเชื่อกูเมจีมาวนียาดีกาแม่บ้าที่บ้านกูเล่าจะมาเอามีเปล่าเย่เช่นนี้เรื่องยานาลีมีมูเรียสิ่งจี้เอามาเฮ้ยมีมั้งยี่ตัวพี่นี่เด้ออาสาวมา ตุ้มยาเล็บพัดตัวประกันด้วยเลยค่ะมียาเล็บยานามอยู่เลยคุยมาไล่ยานอ
허우 다 뼈라 배우 자. 시야 고이 뭐 잡아 우하. 다네 니야 뭐 허우룰라. 헤, 사가오 시신 뼈 봐. 밤 허우 다래. 매네 레베 사니야 뭐, 빠보가, 내룸 뷰리네, 라임 뼈고, 라가 지가리 미로, 라임 뼈지래. 또로 쇼데 까마리 뒤로, 망아 뒤에, 나고 양비로 뱅에 뭐지에. 시미야 예나이 벨리, 차데 말리 동강우, 렘여우 진네비. 네 몇 시 제대 칭아, 아싸 뒤에 칭. 네 에이 칭아, 장사우 뒤에 칭 소리 우사보. 다네 미야, 사무에 엄마 짭비, 베레 메움 루레. 어, 미야 라이다노. เลยจ่าเยอีดันยอทุนี่เนี่ยเปียวหน้ามามองเยมะติงกาตังกากลับไปเนี่ยโอบารีฮอลเลสราวรองะอัปเจวะบีกานี่กะหน้าถอมมาเนาะเนบารีเมเลสราเลยหน้าถอมมาเวดีกาวซามูเวตะคู่เดตั่วดอเดี๋ยวเซมบูนายบ่าวตะคู่คู่ชินี่บีเทนเนี่ยชีกาละพะตุบวยจีจองเพ็มมาตู้โกเนไม่เสร็จไปบีมาอะซองกาถั่วก้าบ่อย่างมาตู้เบเนเมเมเลุดตอราอ้าวเมมีไลน์บ่าเนเมเปียวเกราหมอล่ะ มันลงไม่จะมาเลยสมะอะคูงาเดียวเทลาปงมะชะเนี่ยเฮ้มิโจเบนเนจิโตเนี่ยแหละท้ายาละจัดเดมะมะมงเนี่ยชิมาตั้วทายอะคูลายชิแกเนี่ยท้ายาเมซอยิ่ชะชินจีเปียงถ่ายเนาะมะลุวันตาอายาเมดันซ้อมมากาเยบีมาบ่เฮ้ซอซอลงอะรอบาลุดีนอกคันเนี่ยมากะตะทานเนี่ยแหละโหโหยอกลุกาเยมาชิแกมาตั้วทายอะคูกาม้องเนี่ยตรงเบนเนลุจ่อขวบพี่รอชิโอกูลุผิดมาเลย ไอ้หลูเจ้สุดันเนี่ยดาวคุณน่ะตันจะจ่ายอะไรมิจ่อกางขอกขันยาบิเทนเนี่ยดาวจิมแมงกาเนี่ยจิได้ดอกางเลปุบพี่รอญาณาเลงงมแม่ผิดเนี่ยมิจ่อกูเทเนี่ยอตายตุ้ยเลยยาดีบาเวดีกางมาลีดิคลีไซเนี่ยเปียวๆนี่ได้จ่าบาล่ะสู่เราก็รอน้าเลยผิดเด้จิปฐมาอสาตั้วซ้าจ่าเมย์สู่กากาบ่ตัดเด้ดาวดอเบเดเมเมใกล้ซ้ากูขยีเปียงเนี่ยปอบๆอสาบ่อี้มัดตากูแลพอกางลุจ่าเด้ อะคูมิจ่อกางขอกขันยาเจนเนี่ยสะคันใต้เนี่ยอะพี่มิจ่อแลเบเนเมเจนเนี่ยมิจ่อเนาะเนี่ยบาอายุชิโลเมเดียมเนี่ยนะเล่นการโดนเนี่ยพั่นนี่ทับพี่ตาจีมะมะมงเนี่ยเปียนเนี่ยเปียนเอ้ยดาเบยยิงเนซะอะเจเรมิจ่อกาเบเนเมเนี่ยเกษาวินบาจินลาเปียนอยู่มองเนี่ยจะจะทับพี่จาเบงาดาวคุณเนี่ยกางขอกตันเนี่ยอะซงตะเปียนเนี่ยจารอมันน้าเลนนี่ใส่เล่ชุละยาเลยอะพี่เปียวเรไล่ซาตาย ก้าวเชวินด้วยกูกวนไข่ยังไม่รู้เนาะใจงาไอเดียเดียวแท้ๆบีดีแล้วที่มาซอสกาตุยกี้อะไรมองงาใส่มาว่าตัวที่มาใครจะได้ซาดาวกิซาเปียวอะไรมองกูปะปอกาเมียสาวจะเช็ดทุเรศแล้วที่ก้าวช่วยเวมามองงาใส่กูเนี่ยสิชิเนี่ยมองตุยกันทุเรศมิจ๊อเนเน่เก้เจียวบีโอมองก้าวว่าเซโนมิจ๊อก้าเมียนเงลีเน่เซนี่จังเกิดชาเร คลีบีบีมีจอกขมยาตุนยาลูกดาไล่ลูกเชิญชาติบ่เชวินด้วยมาเตซบังเงินจีโกอตุยส่งล้นซัวตะเนเนเจนี่เนี่ยปั้นไก่ญาเนี่ยตุยไล่ย่าละมูอารมณ์เยเจนเนี่ยมาเอี้ยญาจีเซนตั้วจาติกะรออำมาบาดาแมปั้นเข็นแทเบเนเมบ่ซอบูกะเนจาเลยปะปองเนี่ยไล่ญามาตะแทเปลี่ยนดาวอีเลสิโกกาวเลปูจีเนจาติบาเวอารมณ์แทมาอตาผู่อูเลเนี่ยพูเนี่ยออชอเดมงตวนเลกะรอ อธินาบาชื่อเส้นทุเลเลยญาติอุยเลตะซงဖြစ်မယ်မုံရလာလေးကရှင်းရှင်းပပလေးဖြစ်နေရသည်ပါပဲဒီကောင်မလေးချောလာတော့အမှန်အခုလိုနိနိကက်ကက်သွားလာရမှာချောလာလေးတွေကိုဘယ်လိုမှညင်မရစွာသတိထားမိပြီးသတိထားမိပြီးဖြစ်ဖြစ်လာနေမိရတော့တယ်နတ်မအူကြီးလက်နေတဲ့ညက်နဲ့ဝင်လေးတွေကလည်းညက်သားပြလဲလဲအလဲမှာအဖြစ်ကင်းစင်တဲ့ကလေးတယောက်ရဲ့မျက်ဝန်းများလို့လှပဆိုလဲနေကြသည်ပါပဲ สวัสดีดิเนี่ยชื่อเนี่ยเป็นแม่ดีกว่ามาเลี้ยงเยาวนเนี่ยมามานายไม่ใช่คลีโซเตียวเย่จิตเป็นนายเนี่ยเยกลีด้วยตาแต่กะตะกะกว่าใจสวัสดีลูกเด้อเฉยมากมาตุยยาล่ะเว้ยชื่อเด้ถ้าเป็นแม่ตู้ง่าบลูนี้เนี่ยมาใส่ม้วนซาวง่าปะกะซีซั่น 2 ว่ามาเป้จินลูกตู้บะกะแลซีซั่น 2 ว่ามาเป้จินลูก เดี๋ยวเถอะใส่เถอะชุบนอกเนี่ยได้ไข่มากูมันไล่แค่บาล่ะเอ้บะหุตระยะล่ะบ่ไอ้หลูปะปอกก็เปียวๆเล่อพอญีไข่หม่องเย่เมียคงเล่ต่นกวยตัวกาเนี่ยตึกชาชีดาเว้ยไอ้หลูหั่นไก่มากาวตาเว้ยไล่มั้ยลิไอ้หลูอยวยใต้จินใส่เนี่ยกาวเย่ไปไล่ดอหม่องญ่านาเล่ตีจ่าตัวกู
ကျားသာခိုင်းပြီးတော့ကြည်တာကမှန်ပါဘယ်နဲ့မုံတဘောတူမပဲလိုက်ခွင့်ရှိတာမျိုးဘယ်ဖြစ်ခံနိုင်မလဲလဲမှန်ပဲလေအင်းလေးဘောတက်တော့လူရဲမရှိတဲ့အကန်လေးကိုကြည်တယ်ပေါ့ပေါ့ကခြေပြားလေးထောက်ကဟိုဒီကြည်တယ်နောက်တော့ချောင်းဟန်သာကြားတယ်နေလို့မွေးနေရှင်မျိုးငါမတွေ့ဘူးပေါ့လမ်းပြားကကောင်းခွာလက်ကပြောနေစင်ခိုင်မှာပဲအတွင်းကန်းစီကနေ မျက်မှန်လေးတောင်ကြီးကိုတက်လျက်အသားညိုမဲမဲအရက်ရှိရှိနဲ့ခပ်ပင်ပင်ကောင်မလေးတယောက်တနခါပဲကြားနဲ့ထွက်လာတယ်ရင်ဖုံးရင်းကြီးခပ်ပွားပွားအဖြစ်အောင်ညစ်သေးသေးနဲ့ပါတက်ထမင်းအညိုရောင်ကိုဝတ်ထားတဲ့အဲ့ဒီမိန်ကလေးကမျက်မှန်ကိုလက်ညှိုးနဲ့တစ်ချက်ပင့်တင်ပြီးထမ်းကြပါအဲ့လိုပြောလဲပြောကိုယ်တိုင်လဲခြေသားအနီကွတ်ထားတယ်တင်ပြီးဖြားထက်မှအရင်ထိုင်နေမင်းကတော့အခန်းတော့ပရင်းနေမ
Jama say me kanshi badalashi. Hoge. Say me kanshura jama babe. Eh? Dedeji tuni baliye. Say me kanshi mamadi be minide. Ulele usugo jine. Maninaizwa, manga. Jomilaya babi. Hoge. Tua mejinuba. Lanyo tulai diga. Aja mejinide. Papa gome yabe. Lanyo chobido. Mumbago yagdoramu. Mumjana lepja bido. Jime bugai mabe. Shedu. Ma. ละเบ้ซ้ํามาอ๋อไอ้หลูใส่เมไข่ก็ลั่นแหน่ฉิมแหน่ละกะเล้ก็แล่นกันไล่ไปดาขึ้นเนี่ยหมูใส่แหน่ญิบงจีเนี่ยมงก็ใหญ่ๆไล่ยาชาเลยอะคู่มาแม่ละกะเล้ไปพี่รอไอ้เนี่ยก็จ้อมีทันชะไล่เองมงดุขะยอกนี่เติมะอย่าตาคันพี่รอตะเซ็งๆจีเนมียาบาไปเลยมงมาญะเนี่ยชุเล้ตุ้ยๆปะนี่เดไล่ดากูญะหมองเล้ตกุ้ยพี่รอญะลงเนี่ยแล่นๆกาอะตันเด้นี่เนี่ยเจนตุ้ยนี่ซิ แม่มาจีเย็นจีเย็นเจนแหม่มาเปาะละดิกองมาลีเนี่ยตั้วย่าดาเปาะเสียจี้โหลตะแกกูปอบ้าจีเซนซัวต้วยมิลายะดีมาอำมันบาเว้ยบาติเจนน่ะเลยใส่เมไข่เมไข่มามงว่าใส่แลญิบงลีเนี่ยฮ้อเจนน่ะฮ้อบ่ามงไม่ติดอูไอ้หลูใส่ชุบท้วยเนี่ยบงลีเนี่ยกองกุบผีรอใส่เมไข่ก็ญ่แม่ทูจี้ก็เนี่ยจ่อบีมงญ่น่ะก็ตะฉัดจี้เด้ยาวดอเล็บพัวก็เปลี่ยนจี้เด้กองตะญิญิญเนี่ย แล้วพัวก็ใส่ดิจ่อๆก้าวมาเลยลักษณะမျိုးไปเว้ยใส่แล้วជីတယ်စိတ်တော်မြန်တယ်တင်းမြန်တယ်အဲ့လိုဈေးဥပဟောနေပင်မုံမျက်နှာလေးပို့ပြီးတော့မှုတီတီဖြစ်ချင်လာပြီစိတ်မေခိုင်းကလည်းမုံရဲ့မျက်နှာမုံတေတွေကိုဂီဥဆိုင်ပုံပဲမရသူ့နာမေဟာမုံမဟုတ်လားသူ့နာမေဟာရမုံဥပါကောင်းမာလေးလို့အပြောခံရလို့ထင်တယ်မုံမဖြစ်ပဲကြစ်တိတိလုံနေခိုင်းမှာဂျာလေးကနေပေါပဝင်ဖြစ်ပြီးတော့ စိတ်မေခိုင်းကမုံရဲ့မျက်နှာကိုတစ်ချက်ကြည့်တယ်ဝေးတက်ကြေပြောပါအဲ့လိုဆက်ပြောလာတော့မုံရဲ့မျက်ဝန်းကမန်ဘတ်ကိုရောက်တယ်ခက်အေးကြည့်နေတဲ့မန်းရှင်းမှာမွေးနဲ့မွေးရကိုမပြောချင်ပုံနဲ့အဲ့ဒီကြောက်တဲ့မုံပေးရေးပေးမယ်အဲ့လိုမျက်နှာလေးအိုပြီးပြောတာမို့မန်ပို့ပြီးတော့ပြုံးကြသွားရလေရဲ့ဘယ်ကောင်မှထထွက်မသွားတော့ပဲတမင်ထိုင်ရင်းနဲ့မုံစိတ်ညစ်နေတဲ့ပုံကိုကြည့်မဝသ
ပြောနေမိရသည်ပါပဲကြောက်တဲ့မုံပေါ်မှာကြောက်တဲ့ဖြစ်တွက်ချက်နေရကနေကြောက်တဲ့လေးနဲ့ကြောက်တဲ့မုံပေါ်တောက်တောက်တက်တက်ခေါင်းရင်းကနေမုံမျက်နှာကိုစိတ်မခံကတစ်ချက်ကြည့်တယ်ကဲမဲ့ရမို့ဦးလူစင်းအဝင်ထွက်တတိထားပါအရှင်းမြောက်ရက်ကအသားပြူချောချောနဲ့လူကလူတွင်ကျဲလို့ပြီးရန်လို့လိမ့်မယ်အဲတောင်ရက်ကအသားမမဲနဲ့လူလင်းလေတက်တယ်တတိထားပါကြောက်တောင်းနေကြောက်တဲ့မုံပေါ်ကြောက်တဲ့လေးန
tadi tama, wai kong jeja miame. Takuma loloze kauna mashi, muyen menale ni labi. Bien si amaligo, kasuzu sai jinebi. Mijo da piroshi, mung lechene, gangko kayalo bibi. Babaudo, mung lanji biane, toali pebiai, chone nene babone, laimaro yen menago, jetudu jinebi. Mangaro, mung bongzalego ti, tujane kanzamu yenema, chidi laya di mama. Digamali, doda to a sido nebung lego, tiene, jozia kanza chidi layare, genuinga, jene jinumu widena. E, tenengone, tanzima tibi, sani kate. Tenengone nesani ha, anedo tapchilo, so ne bada bi wime. E now janine, lele shwime.
Patama lila dema, gawing in shide. Monema, sister enema, Mabaga, Angazina, Anganurua, Galapomesura, a tijaji titare, say make hunter pile, tutu ego, monga, Yamon don't go below, side geneva may, tutu egaro, ha piene, a shane selling is a deep bidding hoya makes an ebba debido, tutu egao, saudri, winnow sharpa ye, dagogo da ye ne, alum yaga demia. Akuro, Moya Laglio, Shipian Chai, Tutu, Jodamia, Ninkania, Vari, Apti, Lago, Sanyungai, Tutu, Melube, Sahonize, Lujimi Bari, Ne, Sichimatai, Sammy, Sigang Weba, Inga Juha, Piaguin Tana Machini Lu, Linda Ming and Nimagim Chinide, Eno Giant Arrow, Tritaba, Usaiba, Maya, Gangi Shinkin, Buddha, Dwari, Apti, Atanu Mimena, Same Kango, Lanji Minga, Mamma, Satayamalu, Tatrayamalu, Chiniabar, Epsi. Pido, eh, Lakanashi, ah. Mosuma, Chigame, Yene. Tritaba. A to the pier, a tatu that you dasso in Shama. A tan you do sunny dao juba. Papa, mamma, I can't have a barret the mule with Shama. Gogoli, may a piene, tiny abbe, may. Babone, lime yama. Mona to do ido with Giga, Pionjin, a javi. แม่ไม่มีอ๋อทุกๆอีกโอเดียวได้ปงซานลีเนี่ยจีเนจ้าไปไหมเช่นเอ็มก็ยืนเฉยๆเพื่อที่หลังจากหลานจะได้เอพี่เต็มยันใช้ทายน์นักขันนี่ขยันอย่างกูมาสู้สู้สู้ทารีเอ็งอายุยังไม่เกินอากูเนี่ยอาตาไม่แบบแบบเนี่ยทุกๆอีกอ่ะรอสไตล์เต้นเนี่ยเป็นเนี่ยฮอกกงนี่เองมาสู้มาเพื่อกันสิเดี๋ยวสุดท้ายเนี่ยแม่มาจอยมาจะเชื่อสิ่งตัวอย่างอะไรหรอแม่มาเอาดีมเอาดีบ้าท่าจ้าละจีก้า เจ้าเส้นเชิงวัดดีมหัวบาลานีอยากคงกูเป็นบิดอแฮมยานี่ยังทุ่ยๆกันเจริญอาพี่บ้านคนเดียวตึกดีคนเดียวมองคนเดียวถ้าเกี่ยวกับเรื่องนั้นเนี่ยลูกเดียกูจุ้ยไล่ปีไล่บ้างน่าจะเลยจุ้ยบ้างเส้นแบบไม่เอามาสีดีงานลงซาบ้างใครยังเป็นเอามาทายบิดอเมื่อจีนเราสู้ยลาบิดอเอ็งเชื่อกับเป็นคนเดียวมาสีเลยเมื่อเนี่ยยอบิดอเป็นแบบไหนบ้าง อาชีพทำแบบมาชีเนี่ยเต็มเป็นเต็มมาจริงๆแล้วจูเลนูชินเลยเพียบจีบ้าหมองเล็กๆสังคนเนี่ยยองเลี้ยงป้าป้างาก้าสองไหมไอ้ลูกที่มันขนาดเดือดเลยพี่ก้าท่าทรวดตัวรอปัจจัยหาบิดอสิ่งไม่ใครให้อาชีพเนี่ยทุ่ยๆจังเกิดลูกอาณาไม่สมบูรณ์เนี่ยจับจับเดือดเลยป้าป้าดูว่าเลยพี่จังเกิดจะดีบ้าไหมกระโดดกระโดดมาเสียมาเลยฮอกข้ากระโดดมาเลย ไอ้ลูกมาอุ้มเลยบ่เนี่ยเมียน่าบุ๋มมาส่งเดี๋ยวกำลังกันเลยพี่เอาไปดูในยานนั้นต้องยังกูตัวแบบจะเลี้ยงช้ากันเจ้าสุดเลยตัวบ่เนี่ยมันก็จีร้องเขาเนี่ยจะรักกูยังไงอับเชี่ยมันกูแม่ไม่ใช่มีลูกป้าป้ารู้นานเลยลายอะไรเนี่ยเจเน่มาพี่เอาในมีจ้าดีบ้าไหมเชี่ยนั้นตัวเพี้ยไอ้โมกันนี่ป้าป้ารู้เส้นอะไรจ้าใครเมียเมล่ะงั้นก้ามุ่งถอดออกมาเนาะนี่รู้ป่ะตาบ้านเนี่ยแบบจำเป็นมีบ้า เนี่ยสั่งสั่งลูกงานที่นี่ยาวยาละไอ้ลูกการเรียกกำจัดส่วนนี้มั่งกูเล็กๆกำจัดเองลาวาบีฮะตู้หัวเราะมันลุ้นเอสุดูลามีดาบะไอ้ลูกกระโดดกำจัดบอลเลยเนี่ยจอยงี้การเอาแข้งกูเห็นอ๋อเชี่ยงมาจอดานี่อายุทายงี้ซีซั่นเป็นไอ้จอยเนี่ยมีจอกูอารมณ์ตัวเลยยาวาบีเลยเก๋ไม่ยอมมั่งกูจะโน้นไอ้ขมยาไอ้เนี่ยมั่งเองเช่นเนี่ยมาสวยนี่จ้าบ้าจุ ป้าบอกเนี่ยไล่ยาเร็วสั่งเปลี่ยนบุบินาไปเลี้ยงมึงกูเจ้าอย่างไรใครก็ยังปีร้านเนี่ยมันเจ้าหรอมองว่าคดีดีเลยแบบเปลี่ยนจีเลยแล้วจะป้ามาเปลี่ยนมาเจ้าหรอไปการเด็กก็พูดเสียงอ่ะฉันเองก็ชอบตัวละมูมันก็ไปเจอฉันชอบอะไรหัวคะแนนเลยอ่ะยึดมาไม่เอามาทันใจอ่ะมึงยังน่าเลี้ยงงงจีเจ้าอะไรยังไงมายังน่าเลี้ยงผู้ปูนุนุเนี่ยดีกว่ามาเลยแต่แกก็ชอบอะไรเราด้วยเพื่อนเอง เฉยๆกินเสร็จเลยผู้บุษเสร็จเลยล่ะนี่เลยก้าวมาเลยยัดดาวทุยชิ้นเส้นเลยกูก็ลาดบ้านได้เลยแต่เมื่อที่ก้าวมาเลยกูเลี้ยวมาตัวเล็กมาทัดจริงซีดินจะว่าสมกันนายอยู่นับเพื่อการเงินเชื่อมยังก็และทลายอะไรพิมพ์ยุทธ์เจเนมาขับเจ็บไว้ประมาณสี่เล่มเลยปีรอกูเลี้ยวมาเนี่ยดามาชิบาลูอัดที่เลี้ยงจีกูที่ชาติมาเลยก็สอดสอดทัดเนี่ยพิมพ์ทับิดาใช่เลยดาวแบบเช่นนี้เลย
เบิกกะกะปองเล่เนี่ยเสียเมียเจ๋ยเลยเสื้อนี่ล่ะเว้ยชิมมาตาชินทายเจ๋ยทายมองว่าเยอะเฉยแบบเพี้ยเลยชิมไปมามองว่ามันทายเจ๋ยบุเอ้อล่ะตีถ้าเอ้งาเลยเมเนี่ยเบิกเจ๋ยชินทายพี่รอจีนุเนี่ยเจ๋ยเลยลูกเนี่ยมั่นนี่ลูกล่ะลูกโมยยะทายบุขอรากว่าละกาเนี่ยบ่เห็นเม็ดมันนี่เนี่ยลูกอาเพิ่นลูกเพิ่นมันเอามาจั่นได้บุคลิลูกมันนี่เว้ยเลซี้เลยเจ๋ยเนี่ยงาตีละยะตีจีว่าล่ะ มองว่าเล่นมาบ้านจ้าลูกแค่นั้นมาชีเร่โอนี่แกจะคู่กูมองว่ามีสองทัวร์จีบีมาเต้นเปียโรมาทายอะไรมองไม่ยากเองเชลันเจจีเนี่ยชอบตัวก้าเอาไปจู่ก็อยู่บีร์เนี่ยเขาวิ่งก็ยาวเคลื่อนบอบยี่เลยยาดีบ้าไหมเนี่ยจะแกลุกจะเด็กเก่ามาลิสรางาตีเลยแต่แม่จูบยอดท้าไปยังไม่เชื่อมงี้จะคู่กูเลือดลูกงาตาตัวถ้วยยามไม่มาเทนเนี่ยเยสแกนตัวจะมุ่งเพื่อมาบ้าไม่เลย ตัวเดิมบ้างโอ้นี่แกจะว่าพี่เก่าบีมองมาเก่าหน่อยอ๋อเขาวิ่งมางาพี่เลยตามยังไงกันมองยังไงมายี่เจนี่ดีบ้าไหมอ่ะคุณรู้จักหรอเจ้าเด็ดตาไอ้เด็กทวีเพลียมองเด็กชายลูกคนนี้จีมิจิเข้ามามางาไม่มองจีจอมบีหรอเฮ้ยไปยี่นี่อะไรนี่อุปยอร์เซฟูดีที่ลาบีหรอทายเนี่ยมันนี่ล่ะที่มายี่ก้ามองสูมาซาดามิวยี่หัวงาเล็กชายเองงาเต็งเองชินี่เลย แต่นี่เป็นเสียมาเลยเขาเลยเด็กกี่สักนี่เว็บจอจาระเว่ยมันเนี่ยสูมองว่าทงไปเป็นปงเล่นเนี่ยปะคงจมจาริเอ๋ไปที่มาเลยปะบอกดูเปล่าเลยจ้ามองย้อนเสียงจ้าแกจาระเว่ยอุซ่ามองว่าไม่จริงหรือไม่ได้เลยมั่งบุมองว่าเราเป็นเล่นมาจังบุที่กี่สักเขาเนี่ยเราไม่ทราบบุเฮ้ยเฮ้ยตีจ้ามันเลยเนี่ยงาตีไปยังไม่กังวะแค่ที่นี่เปล่าเนี่ยมั่งโอ้มองว่าซื้อซื้อเล็บยันจีริเอ๋ ที่จริงเดี๋ยวบอกว่าเพื่อเลยลูกสุราตีนอยู่ไม่อุตส่าห์แค่บอกว่าเจ้าบ่งอจิแม่เจเนมาอังเทอตัวยาดีบ้าไหมเว้ยเนี่ยกูเล่าทายาไม่รู้เดียวกูเนี่ยเล่าทายาเลยเสียงมอสุมาพี่ยาไม่สุเรฮอกแค่ยาเด็กกำมาลีตัวเนี่ยแค่จะเจ๊กเส้นสวะพี่อันนี้กูเจเนมาแค่เจเนี่ยที่กำมาลีมาจงลูกมาเช้าช้าเดบูเรล่ะกูอยากจะเตะเมสุรามิโกนั่นแหละลีโร่สิบุยามาบ่ฮึมันยากเองเลยอ่ะ รีโชโชนี่มาใจปู่ยังจะไม่กลับมาเลยเชื่อป่าวไอ้ลูกเจเนียนี่เพลียสักขนาดท่าข้ากูมาขนาดท้าบินอะไรงั้นนี่ยังไม่ยอมบุษรอเงาเล็ดแทบไม่สุดเลยตัวบ่ละไอ้ลูกอพอจีกันเองไม่ช้าจีไรดอกสักขาตัวยาดีกันมองมาปัจจุบันเชื่อเล็ดแทบเชื่อมาเลยลูกพี่นี่ลูกเลยมองดอกบ้านเนี่ยบ่งเลี้ยงจีกังกังเนี่ยจีเนี่ยมีงั้นพี่นายยังคงเป็นไรกันฮะ ไม่มาเจอเราไม่ยอมบุษุไอ้ที่เป็นเองกูแต่สูงเงาคนเล็กชายเลยลูกพี่อะไรเด็ดตัวบ่บ่มองเชื่อตัวเล่นตัวไรก็เล่าเรื่องนี้เลยเยาว์เนี่ยลิมยานเนี่ยมั่วจีโอ้ป้าสั่งเลยไอ้ลูกพี่อ๋อเชื่อมาสั่งยังไงเอาใจเลยเลี้ยงมันแต่เชื่อมาบุษุโรชินเลยกูเชื่อมันก็กวยกังสักก็อพ่อกูที่พี่อ๋อเชื่อมาบ่แต่สูงมองว่าเนี่ยสั่งสูบีรอ มองซีซินตัวเบียเจ้าไหมเชิงอ่ะยูลูกอ่ะมุลล่ะไม่ยังไงเนี่ยเก่งสิเดลุยเฮ้เฮ้สวยมั้ยเทนเน่พ่อไม่น่าติดชาจีเซ่ไม่ยังไงยูไม่ยุ่งล่ะเข้าใจยูไม่ยุ่งเนี่ยเอาตาสวยเนี่ยจ้ารำเข้าไปยังจีพี่พี่เนี่ยจ้ารอมอมอเนี่ยจ้าดูไปคงนั้นบ่ทางชาพี่เลยจ้าดีบ้าไหมอันนี้น้ามาเจ้าอุลิมยาสิโรเช่มองเช่พี่เข้าตลอดเช่นดีบ้าไหม สาวๆบางอย่างก็เรียนรู้สตรีมาปะปะรู้เนี่ยดูสาวๆบางอย่างเรียนรู้ไปวันนี้ก็จะกวาดตัวนั้นดูบ้างงานเราที่เกี่ยวกับพ่อเลี้ยงเบี้ยบยามไหมเอ็งเก็บอยู่เลี้ยงเบี้ยบยามไหมดูจีริสมเชื่อไปสิปีละไปแต่แม่นี่ก็เลือดเช่นนี้ลูกยาเราไม่เทนเนจูบยอดท้าไปเพราะว่าตายไม่สู้มองดูเช็ดด้วยคะแนนจุดเองเจเนมาเลยลีดวายดีบ้าไหมเลือดเช่นนี้เลยลูก มองอะไรไม่เท่าเบาแล้วไม่เท่าไหนบ่แล้วเท่าชนิดเลยลูกไม่เท่าไหนสุรากาแต่แล้วไม่เท่าบุรุษจอดมาหอบบุกว่าชอบมาเปลี่ยนเนี่ยสกาวก็ชอบนี่เลยแม่งกูยังมองเลยก็กวยจีเลยชนิดเราไม่เท่าเดียวสกาวจะไรจ้ะไอ้ลูกโดนเลยจะบ้าวันเนี่ยอ๋อแม่งแค่ดีดีไปเปลี่ยนจีเลยมองเลยจังยอมมาไปอ่ะคุณเชื่อใจเลยแล้วไม่เท่าเชื่อมุสเลยสกาวไอ้ลูกขลิลูกไปเปลี่ยนเปลี่ยนสวานีรอหน้าผู้กู ทุกเวลาเช่นเดียวกันแม่มาอ่ะคุณสวยนี่แม่งกี่สักกันไม่เอาดีกว่านี่เดี๋ยวสักกันยาร์ไป
Dime, ni baga mo so ma ma pichin ye. Ngao le teme kisa o nyen gwen shi de. Nyen ba, ma nyen jen le ma nyen ba ne. Ni nyen di pichin, ma nyen di pichin. Di kisa o lo, ngao pao utan gyo ya ma be. Ngao pepe na me me o le ati bi ya ma be. Ngao te gen shi de su le kisa am yogo. Po te na ma ni na bu kwa. Ni go ji ya la, palu na kena mwila pi ya me. Ay lu, pyo le pyo, cha chen ji go ta doa lo. Kailung leo kao bi lo, lan pao jangai yin, diao te dopo jangai di ka mong ba. Sen nye nye ne gang le zong kou yin, akuma diao te, kong na li te ma aange ba nge li, jangai ya le apche. Toa bi, akuma, ku shu ku pe jangai bi li. Ngaha ro, ngao lam ta yewe nye aung lu, mo su ma pyo kenshi de lu tu jang chao ge la. Akuro ngaha chao ya me kei me, kui ma pa pao, tu jang tu ong pe ba re ga au sa ri. Nga lo lai da, akku lo te gen sai ni a ngā pshin ni bi. Pua ro dho ba lao bi. Akku lo su te ghe go tani lao bi. Ae leo dwee ne, mo wa, maan dwee le cha bi do jau jau ne, kong na le bo, te mien chay thai ngā, le ka le tau, le pua le bo, me le tau li e, nyin go go le, thai ne mi ya ba bi le. Pua ko dang o, na sen sang sai ni ma da ba, a cha ma shi ro ba o le. Bamisri chane gani praida de dwe titika tensa pigeira aro. Saeedu mahu ya loiko ye. Lame de ga lulu amyari. Sewen zahabwe zalan liye. Apain leo tensa pigeira mepse paare kimya. Nato kama apain ngao sala tensa pigeira mamu. Apain ngao le praida jia. Sala samyo api na senja mao kimya. Na se apige jane praida diyao chenzi go. Chizu atuba tenshi paare kimya. Praida miya alame se chana jen. Kui jema jene piezo nya bido. Sena nebo atadu janai jama zikimya.